ฮักบ่เคยลืม เงาเงาซึมซึมหัวใจ สบายดีจ้ะพี่น้อง สวัสดีเด้อ สวัสดีตอนสายๆ ตอนนี้ 9 โมงเช้าจ้าพี่น้องจ้า เฮากะสิมา สิมาเปลี่ยนน้ำคลองใส่ไก่ ถึงเวลาเปลี่ยนแล้วพี่น้อง ทุกอย่างแล้วเรียบร้อยไปแล้ว เปลี่ยนน้ำเลยจ้า บัดนี้เปลี่ยนเป็นน้ำใสเลยจ้า เอาน้ำโซลาร์เซลล์ลงพี่น้องจ้า แต่มันก็สิเป็นน้ำใสๆ เดี๋ยวสิถ่ายน้ำขุ่นออกก่อน ว่าน้ำนี่มันขุ่น แต่เฮาอันนี้ลงใหม่ๆเลยเนาะ น้ำมันขุ่นพี่น้อง ว่าอยากปล่อย สูบมาก็อยากปล่อยลงสระเด้ เบิ่งมันสิลงหนองอยู่บ่ ลง มันมีทางน้ำเก่า ลงอยู่ดอก เพราะว่าอยากให้น้ำหนองหลายนะ เพราะว่าปีนี้มันสิแล้ง มันสิแล้ง เราก็ต้องกักน้ำไว้ก่อน ป้องกันไว้ก่อน น้ำมาสีเดียวกันในน้ำไอ้สระนี่ เขียวงามแท้ๆ ปลามันหลายเด้ มันเขียวนะพี่น้อง บ่แม่นว่าเขียวน้ำใส่หยังเลย ปลามันหลาย เป็นได้ทั้งน้ำพุ เป็นได้ทั้งเครื่องสูบน้ำ อันนี้นะ ดีอย่างประโยชน์มันนะ ดีนะนี่แหละ นี่ กำลังสูบ อำมาลาสิมาหา สิพานางไปหาอัน เอาหน่อ เอาอันลำหญ้าพี่น้อง อันนี้ พามาลำหญ้า ลำหญ้า จะเบิ่ง เด่นๆ คันคูทุเรียนข่อยนะ แนมไปนะดำขึ้นเหลืออยู่ เพราะว่าไอ้ คันนี้เฮามีระบบน้ำแล้วพี่น้องเอ้ย หญ้าก็ไม่ให้มี อะไรก็ไม่มี มีระบบน้ำนะ ทุเรียนเขียวๆ สูบแป๊บเดียวก็บกแล้ว ว่าท่อปั๊มมันใหญ่เติบอยู่พี่น้อง แล้วก็สิปล่อยน้ำโซลาร์เซลล์ลง เปลี่ยนน้ำมื้ออำมาลามาเถอะเนาะ อำมาลาบ่ได้ถ่ายยอด บ่ได้ถ่ายวิวเด้นี่ ตกลงแบบว่า จะเปลี่ยนเป็นน้ำใส ว่าตรงนี้กะบ่ย่านมันสไลด์ลงมาแล้วแหละ เพราะว่าเฮามีคันกั้นน้ำเบิดเลย เดี๋ยวนี้ก็สิเปิดสปริงเกอร์ให้น้ำมันล้างขี้ดิน แค่นี้แหละ บกลงวาบๆ พี่น้องเอ้ย บัวก็บกลงวาบๆ บัวนางใส่ถังหน่อยไป ให้มันงามกว่านี้ มันออกดอกก่อน มีเงินก็จะสิเปลี่ยนถังใหญ่ให้เพิ่น ถังน้อยเฮาก็เอาขึ้นมาใส่ กำลังบกลงวาบๆ พี่น้อง บกลงวาบๆ ใจหาย บ่ได้สูบเบิดดอก สูบให้มันเหลือจักประมาณคืบหนึ่ง ก็จะสิปะน้ำขึ้นให้เป็นน้ำใสได้บัดนี้ น้ำสิบ่เขียวเด้อพี่น้องเอ้ย มันนี่ย้อนบักทันข่อยนะ ความสุขของข่อย ข่อยดีใจที่ข่อยตอนหมากไม้ติดเบิด ตอนครั้งแรกอะก็บ่ได้มาตอนใหม่หรอก เทื่อเดียวแล้วก็ติดเลย เบิ่งคำสอน เบิ่งรายละเอียดจากยูทูบ นี่ ติดเบิดเลย ติดเบิดแล้ว อันนี้ก็ออกยอดงามเลยนี่เนาะพี่น้อง นี่ติดเบิดแล้ว นี่ ติดสวยๆ เลยจ้ะ ตัวพุ้นก็ติดแล้ว ยอดน่ะยังงาม ตอนเองก็ติดเบิดสองแล้ว ตัวนี้ออกยอดเลย ไอ้มันถืกลม เพราะว่าอันนี้ ผานี่ผึ่งลงแล้วอยากเสียงแห้งหน่อยจักหน่อย แต่ก็บ่เป็นหยังดอก ติดคือเก่า ลมถืกลมก่อน ตัวนี้นะ คันตัวนี้บ่ติดก็เอาตัวนี้งาเดียวก็พอ เพราะว่าอันนี้มันไหลลงถืกลมก่อน เออ นั่นแหละ แต่มึงต้องซื้อปั๊ม คือกูเว้าเนี่ย ซื้อปั๊มนี่มาแล้วก็เดินสปริงเกอร์นี่ฮอบเฮือนมึงสองฝั่งนะ มึงสบาย เพราะมันบ่ได้กว้างแฮงเด้ ใส่แค่ฝั่งนะแถวหนึ่ง ฝั่งนี้แถวหนึ่งจะฮอดหน้าบ้าน โอ้ย เบิดบ่หลายดอก เดินท่อน้อยซื่อๆ แล้วมันกัดเด้ เช้ามาเปิดครึ่งชั่วโมง แลงมาเปิดครึ่งชั่วโมง แป๊บเดียวได้มันเปียกนะเฮ้ย มันแห้ง สบาย บัดนี้บ่ต้องมาหญ้ายืนหด แต่หากเรื่องหญ้าขึ้นนะ หญ้าขึ้นนะ ก็สวนมันบ่ได้ใหญ่แฮง มันดูแลง่ายอยู่ดอก ของกูบัดใหญ่บัดหญ้าขึ้นหลาย แต่ว่าก็สิเดินมันทั่วอยู่ ก็สิเดินมาใส่อีกสองหัวหว่างนี้ ฝั่งนี้เฮ็ดฝั่งใส่สปริงเกอร์ ฝั่งนั้นหดน้ำเอา แต่คันใส่สปริงเกอร์มันก็สบายเนาะ ตื่นเช้ามาแล้วก็เสียบปลั๊กแล้วก็แล้ว เพราะนั้นเธอก็มีบ่อนพักน้ำอยู่แล้ว กับไป ปั๊มจากไอ้ ดูดน้ำเอาก่อน เออ กูสิเปลี่ยนน้ำ สิเปลี่ยนใส่น้ำใส มันอันนี้เด้ มันเฮ็ดเดินระบบน้ำอิหยังแล้วเบิดเลยเด้ เฮ็ดแล้วเบิดทุกอย่างแล้วก็สิเอาเปลี่ยนเป็นน้ำใสบัดนี้ เมื่อยเนาะ เพื่อสิแล้วแต่ละอย่าง ไปเฮ็ดหยังแต่ละมื้อ ผมก็เมื่อยแต่บางเทื่อเขาไปจับโทรศัพท์เนาะ เออ ไปแค่ว่าคลิปเมื่อย แม่น ห่วย คันมื้อใดเมื่อย มื้อใดพักผ่อนเมื่อยนี่นอนเบิดมื้อ ผู้ใดโทรมากะปิดเสียงไว้ แปลว่าอยากพักผ่อนหั้นนะ เดี๋ยวสิพากันไปเอาหญ้าจ้าพี่น้องจ๋า เฮ้ย น้ำกูสิบ่แห้ง เพราะเขาสูบปะไว้นะ หัวยังเลิก คะแนนนี่ฮักกันลงอันเซนหนึ่ง ไป สิพากันไปเอาหญ้าก่อนนะพี่น้อง สวนอ้ายแล้ว ลงไปในสวนอ้าย อ้ายเราปลูกไว้อยู่ ไปตัดเอาโลด แล้วก็อยู่ในเฮือนก็เป็นสวนไอ้ โอ้ย เอาจะเจาะก็พอเมื่อย เฮ็ดหยังเฮ็ดให้มันแล้วเลย แต่ว่าคันมีหลายก็เอาหลาย คันอยากได้หลายนำไปขอเขาเจ้าเพิ่ม สวนเขาเจ้าก็มีบ่อึด หรือว่าสิเอาแค่ละสอบไปเลยแบบว่า มันอันนี้ สามสอบมันก็เมือได้ เอาเมือได้ สามสอบก็ว่าเนาะ พอดี สามสอบก็ได้หลายเติบเลย เขาก็ปลูกห่างๆ เอา บัดนี้ก็พอมันใหญ่แล้วเขากันขยาย หักขยายโลด บ่ได้ยากเลย เขาเจ้าเฮ็ดแนวนั้นได้ เขาปลูกนะ เขาขยายออกเทื่อละหน่อย เทื่อละหน่อยได้ พอมันเกิดขึ้นเขาก็หักป้องมันเสียบ เสียบ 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 หักป้องมันเสียบ เสียบออก บ่ได้ยาก สามสอบก็เพื่อสิตัดได้ สามสอบนี่ก็ โอ้ ไปเบิ่งก่อนปะ จิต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  แล้วจะไป เอาไว้ก็ไว้แล้วเขาลงไปเอา แม่น โอ้ย มันบ่ยาก ลำมันบ่ได้ใหญ่ บ่ได้แม่นลำอ้อยลำแอ้ มันก็ แม่น ได้ ลำ ลำใส่ปมมือนี่ คันบ่น้อยกว่าอีก แต่ก้อยนิ้วก้อยนี่ลำมันน่ะ ส่ำนิ้วก้อยใส่ปมมือ หากเขาเจ้านิยมปลูกหญ้าตามเลาะห้วยนะ มีอ้ายที่อ้ายปลูกไว้อยู่แคมทาง ไปเอาอยู่สวนอ้าย คันบ่หลายก็เดี๋ยวจั่งไปขอนำเขาเจ้า เขาเจ้ามีสวนใหญ่ สวนหญ้าหลายอยู่ หากมันดินน้ำเริ่มเซาะเจือนเลยเด้ เพราะว่า ยามฝนน้ำขึ้นเขาเจ้าปล่อย แม่น เขาเจ้าก็เอาปลูก เอาขึ้นมาปลูก เสียบ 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 ทำพันธุ์มันเริ่มไหน พอดีพอน้ำบกเขาเจ้าก็เสียบลง เสียบลงตามน้ำพี่น้อง เพราะน้ำคลองน่ะมันปลูกอย่างนั้นบ่ต้องหดพี่น้องเอ้ย ปลูก ใครก็ว่านะ แม่น ซาวเมตรมันหว่านเพื่อมันสิขึ้นก่อน อยู่บ่ได้กินซ้ำเพื่อนบ่แล้วนั่น บ่ขึ้นซ้ำ บางทีหญ้านี่เฮาปกแล้ว บางทีหญ้าเม็ดก็ซื้อมาก็บ่ได้ผลซ้ำ เห็นบ่ สลอกสลอดไผหว่านก็บ่ค่อยได้ผลใด เฮาบ่ได้ละเอียดคักอีหลีหลอน่ะ เฮ็ดข้าวหว่านกล้าหว่านหยังคักอีหลีหลอ บ่ได้ออกให้โตใด อันนี้เฮาไปเสียบแหนงนี่บ่ฮอดเดือนซ้ำ มันเขียวพุ้นโลด ประมาณเดือน เดือนกว่ามันเขียว เริ่มเก็บให้งัวกินได้แล้ว มันก็ไวแม่นบ่ บัดนี้พอมันใหญ่เฮาก็ขยายออก ขยายออก ขยายซ้ำที่มึงไถน่ะ งัวสองโตแล้วซ้ำสิกินหญ้าหวานน่ะ มันยาวไวเท่าใด หักมื้อละหน่อย หักมื้อละหน่อย หัก หัก แต่หักปลูกแต่ระดับมันเด้ มื้อเช้านี่ก็ไปเกี่ยวหญ้าแต่เช้าพุ้น เกี่ยวกอมือ พี่น้องเอ้ย บ่ได้ถ่ายมาคลิป ซ้ำสองโตนะพี่น้อง ซ้ำสองโตนะ คันปลูกซ้ำที่นางไถนะ ปลูกหญ้าหวาน ปลูกหญ้านี่นะ ได้กินเบิดปี เพราะว่าหักหน่อยหนึ่งก็ได้กระสอบหนึ่งเลยเด้ ให้มันกินมื้อละกระสอบ สองโตก็สองสอบ เขาก็หักวนไปวนมาสิ มันยาวไว หญ้าหวานนะ มันงามไวพี่น้อง เขาใส่ฝุ่นใส่ปุ๋ยให้งามไว เขาปลูกแล้วเขาปลูกปะถิ่ม เพราะมันคือง่อย มันเป็นสั้นขึ้นคืออ้อย ใครดินเขามันงามเด้อ ปลูกเขาก็ใส่ฝุ่นใส่ปุ๋ยมันก็งามเลย มันสั้น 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 มันงาม หญ้าหวานนะ แนะนำหญ้าหวานครับ ปลูกให้งัวนะ อาจจะเอาไม้มาหว่านนะ อย่าคิดเลยจ้า เอาไม้มาหว่านนะ เอาเมล็ดมาหว่านนะ อย่าคิด เมื่อยไว้ได้ ยังไม่ได้คลิปยัง ไปเกี่ยวหญ้ามาแล้วก็ตื่นมาแล้วก็มานี่ ตื่นมาแล้วไปเกี่ยวหญ้า ขอตุกตุกตุกไปกินเลยครับ ต้องกินกล้วย มากิน สุดแต่ขีดจะหา สุดแต่หาหน่อไม้นะ อัน หน่อไม้ บัดรอบแลงนะครับ ลงตามนี้ก่อน เพราะเดี๋ยวนี้มันซุ่มทั่ว มันออกหมดแล้ว สามารถเอามาต้มกิน มันฮอดยามหน่อไม้หลายแล้ว บกลง เขาบ่เอื้อเห็น เขาบ่เอื้อไปหาแล้วเจ้า ที่ได้มันใหญ่ น้ำมันบกลงบาบๆไปเลยนะ ติดๆ น้ำสปริงเกอร์แล้วเปิดให้ดู หัวไทยเป็นเกิดใช่ไหม บ่ได้แพงเลย จะไปเกิดเอาวันละ 20 บาทนี่แหละ แต่ว่ามันแพง มันพอเอาต่อเด้ พอต่อ พอยังอะ กูซื้อเบิดเนี่ย กูเดินน้ำเดินรถเนี่ยเบิดเกือบ 3,000 ไปปลูกหญ้าก็ต้องใส่หัวสปริงเกอร์เลยพี่น้อง พันรถเลย ยามแดด มันแพง มันท่อเด้ คือท่อเบิดตั้ง 10 ปลายเปอร์เซ็นต์ มันนี่เป็นท่อดีอีก บ่ได้เอาท่อน้อย ท่อพื้นแล้วก็ท่อใหญ่ หัวมันจากร้านค้าเขาขายบ่ ฮะ มันก็ช่องก็มีบ่ โอ้ หันไปจากบ่ได้อึด หัวสปริงเกอร์มึงเจ้าแบบใด เจ้าแบบใด มันเบิดหลายนำกูซื้อท่อใหญ่ เพราะท่อพื้นกูใส่ท่อใหญ่ ใส่ท่อ 20 ใส่ท่อ 25 ท่อส่ำแขนนี่เด้ บัดนี้ตดเทิงใส่ท่อน้อย เราต้องใส่ท่อใหญ่แหละ โหลดมันเป็นท่อน้อยมันจังแฮง แรงดันน้ำมันจังดีเด้ แต่ว่าปั๊มนั้นเป็นปั๊มท่อใหญ่ได้ อันใส่ได้เป็น 20 30 หัวก็ยังแฮง ปั๊มนี่ปั๊มสำหรับเฮ็ดสปริงเกอร์อยู่แล้ว อ๋อ ใช้ท่อใหญ่เดินนะ ใช้ท่อใหญ่เดินมาบ่ แม่น แต่ว่าใส่ท่อน้อย ตกขึ้นมาเป็นท่อน้อยขึ้น อ๋อ แรงดันมันสิแฮงเด้ เห็นบอกเวลาเปิดมันแฮง มันทั่วหมดได้ ความแฮงมันนะ ระยะห่างจากกันบ่อนหลักก็ไปกันตั้งประมาณ 3-4 เมตร พวกมันกระเด็นไกลนะ น้ำบ่ใส่ปั๊มนะ บ่ต้องเฮ็ดก็ได้สปริงเกอร์ ส่ำน้ำแทงเขาน้ำบ่ได้ มันจะไหล จะไหล จะไหลซื่อๆ ต้องใส่แรงดันน้ำ ต้องใส่ปั๊ม แต่เธอมีที่พัก มีบ่อน้ำ แล้วสิยากอีหยัง เราก็ดึงขึ้นจากนั่นลง ยาก แล้วก็สบาย มีเวลาหลาย มันเฮาหักเนินเฮือนเธอมันสิพอดีเลย ใส่สปริงเกอร์ ฉันว่า เลาะไปตามหอบขอบ สองฝั่งขอบเนาะ ใส่จักฝั่งละสามหัว ฝั่งละสามหัว เปิดมื้อละครึ่งชั่วโมงแล้ว สวนเธอมันน้อย มันดูแลง่ายกว่าฉันอีก คันหญ้าขึ้นก็ตัดโลด คันใส่สปริงเกอร์หญ้าอย่าขึ้นอยู่แล้วเนาะ เพราะน้ำมันหดทั่ว ก็ดีคือกัน มันพื้นมันเขียว ยามหญ้าขึ้นแล้วก็ตัด เบิดซ้ำนี่ก็เบิด 2,000 เกือบ 3,000 นี่แหละ พอท่อมันก็ ท่อเส้นละ 100 ปลายอยู่แล้ว ท่อใหญ่นะ มันเส้นละ 100 ปลาย อันท่อน้อยมันเส้นละ 60 บาทนี่ไง ถ้าต้องใส่ท่อใหญ่แล้วมันจังแฮง ให้แรงดันน้ำมันดี โหลดใหญ่เป็นน้อย ให้ระบบน้ำมันดีเด้ พี่น้องจ้า สิฝากบรรยากาศสักนิดนะพี่น้อง เดี๋ยวสิพาไปเอาหญ้าก่อนจ้า ไปเอาหญ้าเอาหน่อไม้ เอาแล้วมันตัดอยู่ห่มแล้ว นั่นแหละ ไปเบิ่งก่อนปะ โอเคค่ะพี่น้อง บ๊ายบาย